ఏసైతే పెదిరితే మీకందరికీ నా వందనాకు. బేల మినిరి, సాయి మినిరి కదా. మనంకి దేవుడు ఈదని కృప, రోజు ఓండు మన పొర్రొ తోపిసని కృప బెచ్చో గొప్పది, బెచ్చో విలువత్తది. దాని సేంక ఉంజి తేదటం ఓని కాలికినగ్గ తలపుకు ఓండు ఈసి మున్నెడికి నడిపిస్తుండు. బెస్కెడిగిన ఓని కృపతిని కనిపెట్టి తలపని కుటుంబంగా పిల్లనగా మందవలె. మరి ఓని కృప మత్కు భూమిత పొర్రొ మనంకి బెలాంటి పరిస్థితికి వాసురు మత్కన్నా నడతటంతికి ఓని కృప సాయం తుంగొరు వెయితి. మరి బేల మినిరి, మీ మీ నాక్కిని బారిత్కు బాగిల్లా కదా, కాస్త పరిస్థితికి ఇంజింజే కొంచెం సాయాసనకు. అలాగే మరి మన మన నాక్కిని మందన పరిస్థితికి అంతగిన సాయాదవలింజరే ప్రార్థన తుంగటి, తుంకటు. అలాగే మరి మీ మీ నాక్కిని ప్రార్థన జరగటంకిల్లా కదా. మరి ఆ పాస్టర్ అయ్యలూరి సేంక, మరి పాస్టర్ అయ్య గారికిని సేంక, ఓరి కుటుంబతిని సేంక, దేవుడు పంది సేంక, దేవుడు పని ఆగంజి మిందే కదా. ఈటి అన్నిటి సేంకగిన ప్రార్థన తుంగని భారము, బాధ్యత మీ పొర్రొ, మన పొర్రొ మిందే. బారిత్కు జరగటంకిల్లా కదా ప్రార్థన, లోనే మందొచ్చు ఇంజొరే, ఆ ప్రార్థన జరగటంకిల్లా గనక మమ్మ ప్రార్థన దాయటంకిల్లా మింజొరే, మరిగంజి ప్రార్థన తుంగని ఆ బాధ్యత, అలాగే పని తుంగని బాధ్యత మరిగంజి మందమటి. మరి మీ మీ నాక్కిని మందని మరి దేవుడు పంది సేంక, పందుంగని పాస్టర్ అయ్యలూరి సేంక, ప్రార్థన తుంగటి, సాయం తుంగటి, సహకరిసటి, మందని పరిస్థితికి అన్నిగిన సాయాదందాక ఒరంకి ఒరొ ధైర్యం కెచ్చొరే, సాయం తుంగొరే నెత్కటు దేవుడు పందే. మరి ఇంక బాత ఇంతిరి, బారిత్కు బేనురన్న సాయిల్లుకుపోతే అంజి ధైర్యం కెల్లటి, కైతనత్త సాయం తుంగొరే, ఓరికి మాట సాయమో, బాతో ఒరొ సాయం తుంగొరే, ఓరికి దేవుటి ప్రేమతిని తోపిసవలే, దేవుడి ప్రేమతిని తోపిసనస్కే తోపిసటి, తోపిసుకోకుండా పెరికెడికి అవకాశం దేవుడు ఇత్తస్కే ఉపయోగించుకునుటు. దేవుడు మీ కుటుంబకిని దీవిస్తుండు. మీకు అక్కరత అవసరత వత్తస్కే తప్పకుండా ఓరుగిన మిమిని సాయం తుంగ్తోరు, మరింగన్నోరు కదా, జ్ఞాపకం తుంగ్కుంటోరు. మన దేవుడు చాలా గొప్ప దేవుడు. బెస్కెడికి ప్రేమ తోపిసొరే మున్నెడు కనొటింజొరే కెయితోండు. అందుసేంక ఇంజె మందని పరిస్థితికు బాగిల్లా కదా. బాత పణుగు వేడటంకిల్లా, బయటికి దాయటంతికి ఇల్ల. ఒరసినలు పోందుంగి అక్క ప్రార్థన తుంగటి ఇంజొరు తలుపుతోరు. బాతది అయ్యా ప్రార్థన అవసరత ఇందంగానే మరి లోను నారంతగిన కరోనా ఇత్త ఈ రోగం వాసిమిందే అందరిగిన లోక్కినే మంజనము, మరి బయటకు అత్తకే కదా, మరి బెచ్చుడు అచ్చుడు తత్తనద్ది, కుటుంబము పోషించనద్ది, మరి అందరు లోక్కినే మినము ప్రార్థన తుంగటి ఇంజొరే పోందుంగి కెత్తటము జరిగితే, మరి మన మన నాక్కిని అలాగే మిన పరిస్థితి గనక ప్రార్థన తుంకటు, దేవుడు సాయం తుంగితో, మన అక్కరత అవసరత తప్పకుండా తీరిస్తో, ధైర్యంగా మందటి. దేవుడు తప్పకుండా మనకి తోడు మంజి, మీకు తోడు మంజి నడిపిస్తుండు. అత్కు మనడు నాడితి నుంచి ఒన్నెడు దాకా యోహాను సువార్త ఇందన పుస్తకతిని నేర్చుకుంజోరు వత్తడు కదా. నాడితి నుంచి యెహోషువ ఇందన పుస్తకతిని నేర్చుకుంజనడు. దేవుటగ్గా నన్నగిన కుద్ది నీ పిల్లంకి బాత కెత్తవలయ్య, బాత కబురు నీ మాటతిని కెత్తవలింజొరే దేవుటగ్గ ప్రార్థన కుద్దంగానే దేవుడు నాకు కెత్త ఆ మాటతిని పేసి, దేవుడు నాకు తోపిస్తా ఆ పుస్తకతిని పేసి, మీ మున్నెడికి నాడితి నుంచి యెహోషువ ఇందని ఆ పుస్తకత గురించి నేర్చుకునిసినడు. నిజం కెత్తవలిత్కు ఆ పుస్తకత మనడు బెచ్చుకో సంగతి, బెచ్చుకో ముచ్చటికి, బెచ్చుకో కబుర్కు కేంజనడు, కేంజితడు. సిద్ధంగా మందటి. మీరు, మీ కుటుంబము, మరి తెలుతోరికి అందరికిగిన ఈ మాటతిని సేరవాటటి, మరి అలాగే ఈ మాటతిని గిన మీరు షేర్ తుంగటి, అలాగే మరి సబ్స్క్రైబ్ తుంగటి, తుంగి దేవుటి మాటతిని కెచ్చొరువరటి. బారిత్కు నాటి నుంచి మనడు నేర్చుకుంజొరే మున్నెడికి అంజనడు. నేర్చుకుండన్న మాటగిన దేవుడు మనని ధైర్యపరసనోండు, ప్రోత్సహిస్తుండు. ఈ పుస్తకతే ద్వారా జ్ఞానతిని ఈతుండు. యెహోషువ మరి దేవుడు ఓనికిత్త జ్ఞానత్తోటే తిరిగిల్లో బెగ్గగిన ఓడి దాయకోకుంట విజయతిని ఊడురే మున్నెడికి అత్తోండు. మనందరిగిన దేవుడు తప్పకుండా నన్న నమ్మనను, మీరు మందని ఆ స్థితి నుండి దేవుడు పొరొడికి తేతితోండు, విజయతిని ఈతోండు, ఓడి దాయిసోండు ఇంజొరే నన్న నమ్మనను. మరి మీరిగిన సిద్ధపరముటు, ప్రార్థన తుంగటి, దేవుడు నాతోటి తిరియవలే, మీతోటి తిరియవలే. దేవుడు నాకు దేవుటి అభిషేకమీసి ఓని చిత్తం బాద్దో, ఓని ఉద్దేశ బాతకు మనందరిగిన తెలుసుకుంటూ మీ మీ పిల్లనికి బెచ్చు దీవెన. యెహోషువ కెయితో కదా, నన్న అలాగే మా లోత్తోరు నీనినే పూజిసినమయ్యా, నీనినే ఆరాధిస్తాం. నన్న మా లోత్తోరు ఈ దేవుటినే ఆరాధిసితము ఇంజి కెచ్చి బెచ్చగాను గొప్పంగా, ధైర్యంగా ఆ మాటతిని కెత్తోండు. ఆ మాటతిని కెత్తో ఇత్కు యెహోషువ మరి అలాగే నడత్తోండు. మరి మీరు మీ పిల్లకు, మీ కుటుంబం కూడా ఆ మాటతిని కెత్తగలిగితిరి ఈ పుస్తకం పూర్తి ఆదన్ సరికి. ఒకవేళ లోను మందని సిన్నలోరు, లోను మందని అయ్యలో, ఇంకా ఇల్లుకుపోతే సెల్లో, ఇంకా బైదే మతుకు ఈ దేవుటిని గూర్చి తెలుసుకునిజి దేవుటిలో మందని గొప్ప ఆశీర్వాదకు ఊడుకుంటాడు. బారిత్కు నాకు ఈ మధ్యతే మన ఊరు ఓరన్నలు నాకు వార్త బాత నాతోటి కెత్త మాట బాద్దిత్కు, అక్క, మరి మనడు కొయ్తోరడు కదా, నిమ్మ అసలు ఈ మాటతిని, ఈ దేవుటి మాటతిని కెచ్చనిని, ఈ యేసు మతంతిని బోధిసనిని, ఇద్దు కరెక్ట్ అయ్యో ఇంజి కెచ్చి నాకొరొ సందేశతిని రోత్తోండు. ఊడటి, ఈ దేవుటిని తెలుసుకునుటు, తెలుసుకునుటు ఇంజరే నన్న బారి కెచ్చననిత్కు దాటి వత్త రోజుకిని మా కుటుంబం దేవుడు తుంగ్త మేల్కు మాలోను మా అయ్యని, యవ్వని, మా కుటుంబకిని, సినైలోరిని, అందరిని దేవుడు నేడు రక్షించుకునిజి, బాగు తుంగి, మరి ఒంజోరు మత్తోరు మానాటె మందని మరి కుటుంబకు ఈరందరిగిన మరి నాకు తెలిత కుటుంబకు బెచ్చుకో, ఈ ప్రపంచతే, ఈ భూమితే పొర్రో మందని కుటుంబకు బెచ్చుకో. తప్పు తుంగనోరు తప్పు తుంగకుండా మారనోరు, మంచి వారాసనోరు, ఉండనోరు ఉండకుండా మంచి వారాసనోరు, మంచిగా మంచి కుటుంబతిని మున్నెడికి నడిపిస్తున్నోరు పిల్లంతోటే, అలాగే ముత్తే పిల్లంతోటే మత్త దాటే సుఖంగా మంజనోరు, ఉండటం మానేసినోరు, తప్పు తుంగకుంటా మానేసినోరు, తుంగ్త తప్పుకు వాసి దేవుటగ్గా ఒప్పుకొనిజి మళ్ళా తప్పు తుంగకుంటా మంచి మనుసురికినిగా బతకనోరు. ఈ దేవుడు మతమయ్యో, ఈ దేవుడు మార్గము, బతుకుతిని బెలా బతకవలో తోపిసితోండు, బెలా బతకవలో ఈ లోకతే మనుసు ఆసి పుడ్తంత్కి, ఈ మనుసుని జన్మత్కి ఒరొ అర్థతిని దేవుడు, ఈ దేవుడు ఈతోండు. భూమితే పొర్రొడికి నిమ్మ బారి వత్తినో, భూమితే పొర్రొడికి నీనిని మనిషినిగా, నాటోటిగా బారి పుట్టిస్తోండు. నీనిని పుట్టిస్టంకి మందని ఆ ఓని ఉద్దేశం బాతదో, దానిని నీకు పూర్తిగా తెలియపరిచి, నీనిని గొప్పవానినిగా తుంగవలింతదే దేవుటే ఉద్దేశము. అచ్చుటే గాని దీటే డిగ్గి దాయటం వల్ల, మతతే డిగ్గి దాయటం వల్ల, ఇది మతం ఇత్తది అయ్యో. దాంటే డిగ్గి అత్తిరి ఇంజి కెచ్చి కెచ్చరు మంతోరు. మరి అలా దీంటే ఓరు కెత్తాటుగానే డిగ్గికే అత్తోరు అనుకునుటు. కానీ డిగ్గటం వల్ల బాతత్తే ఇత్తది బారి ఆలోచించటంకిల్లిరి. డిగ్గటం వల్ల మంచి వారాసనోరు గాని చెడ్డవారు ఆదటంకిల్లోరు. మరి అలా కెత్తని ఓరు గనక ఆలోచిస్కు ఓరు బేని అరిదే నడుసునోరు, ఓరు బాదాని బాత సిద్ధాంతతిని పేసి నడుసునోరు, ఆ సిద్ధాంతము ఉండనోనిని మార్చొందే. ఇల్లుకుపోతే ఒరొ తప్పు తుంగని, వ్యభిచారం తుంగని మనిషిని, నాటోటిని క్షమిసి మంచివానినిగా తుంగొందే. ప్రపంచత పొర్రొ బెచ్చుకు తప్పుకు తుంగ్కన్నా దేవుడు కాల్కినగ వత్కు ఒప్పుకొట్టుకు దేవుడు క్షమిసి మంచి వానినిగా తుంగి కొత్త మనిషిని ఈతోండు. ఈ దేవుటే మార్గతే, ఈ దేవుటే అరిది మందని గొప్పతనం బాతదిత్కు నీనిని కొత్త మనిషినిగా తుంగితోండు. మళ్ళా రెండోసారి పుట్టిస్తోండు. ఇత్కు బాత తుంగితోండో తెలియందే. నీ ఆలోచనకు, నీ పనుగు, నీకు మందని మనుషుర్కిని పొర్రొ మందని కోపము, క్రోధము, కక్షకు, మరి పాపము, బెస్కె నుంచో పాతి అత్త పాత పాత కక్షకు, ఇవంతగిన నీ లోపల ఇల్లకోకుండా మంచి వానినిగా తుంగి బతకతచ్చుకు రోజుకు కూడా నెమ్మదిగా మత్తదాటే తృప్తింగా దేవుడు నీ కుటుంబత్తోటే, నీ పిల్లంతోటే సంతోషంగా, శాంతితోటే, సమాధానత్తోటే నీ రోజుకు దాయటందుకి ఈ దేవుటి మాట సాయం తుంగితే. మరి అలాంటి మాటతిని మనడు నేర్చుకుంజనడు. నాడి మనడు యెహోషువ గ్రంథం నుండి, పుస్తకం నుండి మరి యెహోషువ ఓనిని దేవుడు ఎన్నుకునిజి నడిపిస్త విధానము, ఓండు నమ్త బాత దానిని పేసి ధైర్యముగా గొప్ప గొప్ప విజయ ఓడోరు వత్తుండు. ఆ విజయ బేల ఓనికి వత్తకో, దేవుడు బేల ఇత్తుండో దాటిని గురించి మనడు నాడి ధ్యానం తుంగనడు, నాడి తెలుసుకుంటాడు. ప్రార్థన తుంగటి. అలాగే యెహోషువ ఇందని ఈ పుస్తకతి నుండి నన్నొరు మాటతిని కెయితను, కెచ్చి మున్నెడికి దేయితను ఊడటి. 6వ అధ్యాయతే 16వ వచనతిని మనడు సదొక్కు ఊడటి. ఏడవ మారు యాజకులు బూరలు ఊదగా యెహోషువ జనులకు ఇలాగు ఆజ్ఞ ఇచ్చెను, కేకలు వేయుడి, యెహోవా ఈ పట్టణమును మీకు అప్పగించుచున్నాడు. ఈ మాటత గురించి, యెహోవా ఈ పట్టణమును మీకు అప్పగించుచున్నాడు ఇందని ఈ మాటతిని దేవుడు మరి మాకు 2006 సంవత్సరము దేవుడు మాతోటే, మరి మా పాస్టర్ అయ్యలు, అలాగే మా పాస్టర్ అయ్యగారు, అలాగే నన్న పెళ్ళత్త కొత్త అస్కే, పెళ్ళి ఆసి 3 నెలలకు ఆసొందే. ఈ 3 నెలకినస్కే దేవుటగ్గ కుద్ది ప్రార్థన తుంగనము, మరి నీ పంత్కి ఎన్నుకుట్ట భర్తము గనక, మరి మమ్మ చదువంతగిన ఈ బైబిల్ ట్రైనింగ్ అంతా ఆసత్తే. మరి మమ్మ బెగ్గ పంత్కి నీ పనిత్కి బేకే బెగ్గ దాయవలో నిమ్మే తోపిసయ్యా ఇంజోరు ప్రార్థన తుంగనము. ఇరువము ప్రార్థన తుంగనము. తుంగురు మత్తస్కే ఒరొ ఆదివారము మమ్మ ఆరాధంత్కి అత్తము మా పాస్టర్ అయ్యలోరి ఆత్మీయ తప్పిని మందిరత్కి. అస్కే దేవుడు ప్రవచనం రూపంతే తిరియినోడు. బాత తిరియినో ఇత్కు, ఇద్దో మీమిని మీకు ఆ గొప్ప పందిని, గొప్ప జనతిని అప్పగిసనను ఇంజి కెచ్చి ప్రార్థన ప్రవచన ద్వారా తిరియురు వత్తుండు. అలాగే ఈ పట్టణతిని ఇక మందన మాటతిని దేవుడు ఆ రోజు స్పష్టంగా మాకు తోపిస్తుండు. యెహోవా ఈ పట్టణమును మీకు అప్పగించుచున్నాడు, మీరు బెగ్గత్కు దాయవలే ఇంజొరే దేవుడు మాకు ఈ సత్తుపల్లి ఇందని నాటిని తోపిస్తస్కి పట్టణతిని తోపిస్తో. అత్కు ఇగ్గ వాదటం నీ చిత్తమా, నీ చిత్తమయ్యో, అసలు ఇది మా తలంపా, నీ తలంపా ఇంజొరే మమ్మిరువం ప్రార్థన తుంగనము. అస్కే దేవుడు మరి ఈ మాటతిని ప్రవచనతే ద్వారా తిరియి మీరు దాయని ఆ పట్టణతిని మీకు అప్పగిస్తాను, మీరు అనుటు ఇంజి కెచ్చి ఆ రోజు తిరిత్తోండు. మొత్తంకి దేవుటగ్గ మమ్మ సిద్ధపరిసి వత్తము, సిద్ధపరిసి ప్రార్థన తుంగనము. మరి ఇగ్గ వాదటంతికి బెస్కత్కు మమ్మ మరి అంజి మమ్మ ఇలా దెయితము ఇంజి కెత్తంగానే, సరే ఇంజొరే మరి మా పాస్టర్ అయ్య గారికి ఆత్మీయ తప్పి కెత్తోండు. కానీ తర్వాత మీరు దాయటము దేవుడు ఇగ్గ, మమ్మ ఇగ్గ దెమ్మిరి వత్తము, వత్తస్కే కొన్ని రోజుకి ఇంక మీరు దాయటం దేవుడి చిత్తమయ్యో, మరి మీరు బెచ్చుకో ఇబ్బందుకు పరసనిరల్లే అంజి, అగ్గ అసలు మీరు దాయటం ఆ నాటింకి, ఆ పట్టణత్కి దాయటం దేవుడి చిత్తమయ్యో ఇంజి కెచ్చి ఓండు తిరియరు వత్తో. అలాగే మరి నన్న బైబిల్ కాలేజీతికి అత్తస్కే ఇంటర్వ్యూ జరిగితే, ఇంటర్వ్యూ జరగనస్కే నానిని మూడు సరుంగు ఇంటర్వ్యూ తుంగ్తోరు. మూడోసారిగిన మరి ఈ పేకిటిని దేవుడు ఎన్నుకుండిల్లోండు, ఇది దేవుడి చిత్తం అయ్యో ఇత్తాటుగా మరి నన్న చదువుత కాలేజీతి మందని మరి పెద్దయ్య గారు నన్నిని పక్కతే వాటిత్తోండు. కానీ నాకు తెలుసు, నన్న నమ్త దేవుడికి తెలుసు, నన్నిని దేవుడు కరంగ్తో ఇంజరే. అస్కే ఇంకొరో సారు నానిని ఆ పేకిటిని తీసుకుంటుకటు దేవుటి పందే మున్నెడికి దాయటంతకి మరి ఆ పేకిటిని దేవుడు ఎన్నుకుట్టాడు అనిపిస్తుంది. తీసుకుంటుకటు ఇంజర్ కెత్తంగానే నన్ను తీసుకుట్టోరు. అలాగే బెచ్చుకో నిరుత్సాహ ఇత్తవు ఎదురైతకు దేవుడు చిత్తతిని, దేవుటి ప్రణాళికతిని నెరవేర్చను మున్నే అన్ని మనంకి పుంగకిని అర్రే వేడో. బెచ్చుకో మరి గరుకత్తవు, కరుకత్తవు, అలాగే మనడు ఆ మున్నే మందని ఆ పెద్ద మెట్టతిని తర్రటంతకి ఆ తర్రాలను బోనో నిమ్మ తర్రాలినిత్త నిరుత్సాహమిత్తది ఒరొరసారి మనంకి సొంత వారగడ నుంచి వాసురు మంతకు. ఇగ్గ యెహోషువ కూడా మరి బెచ్చు ధైర్యముగా ఓనికి బెచ్చు భయము ఇత్తది. మనడు మున్నెటి అధ్యాయకి నాటి నుంచి నేర్చుకుంటాడు. వత్కన్నా దేవుడు కెత్త మాటత పొర్రొ మాత్రం పక్కగా ఓనికి నమ్మకం ఇత్తది మిందే. గట్టి నమ్మకం మిందే. బాధ్యతకు దేవుడు కానానిందని దేశత్కి నడిపిస్తానింజరు మోషే ద్వారా నన్న ఈ పందే, మోషే తర్వాత నన్న ఈ పందే ఎన్నుకుట్ట వర్తను దేవుడి కైదే. గనక దేవుడు అబ్రహామింకి వాగ్దానం తుంగ్తాటుగా కానానిందని దేశతిని తప్పకుండా మోషేత్కి కెత్తాటుగా ఈతోండు ఇంచుకెచ్చి మరి బేను నమ్తో ఇత్కు మోషేతినయ్యి గాని మోషే నమ్త దేవుడి పొర్రొ మాత్రం యెహోషువ నమ్మకం వాడుతుండు. ఆ నమ్మకం వాడుతో గనకనే మా మున్నెట అధ్యాయతే మనడు బెచ్చో ఓండు వెర్తాటు వేడితడు. అందుసంకే దేవుడు ధైర్యంగా మంద, ధైర్యంగా మంద, ధైర్యంగా మంద ఇంజి కెచ్చొరే తిరియరు వేయితోండు. కానీ తర్వాత తర్వాత మనడు ఊడ్కు తిరిగిల్లో గొప్ప గొప్ప విజయ ఊడొరే మున్నెడికి దూసి అత్తాటుగా మనడు ఊడితడు. ఒరొరసారి అంత మనడు మున్నెడికి దాయనస్కి నిరుత్సాహం ఇత్తది, నన్న తుంగాలను బోను, నిజమే బోను ఇంచుకెచ్చి అనిపిసరు మంతే. కానీ తర్వాత దేవుడు నిమ్మ బెస్కత్కు ధైర్యంగా లోకతాకో ఇల్లుకుపోతే మనుషులకి నాకే ఊడాక దేవుటాకే ఊడుకు మాత్రము, మాట ఇత్త వాగ్దానం ఇత్త దేవుటాకే గనక ఊడుకు గొప్ప విజయతిని ఏతోండు. దానికి మున్నే దేవుడిత్కు మనకి విశ్వాసము, విధేయత. ఓని మాటత పొర్రొ విశ్వాసము, అలాగే ఓని పొర్రొ మనకి విధేయత ఇత్తది. ఆఖరి వరకు గిన విజయం ఊడందాక గిన మనడు మత్కు దేవుడు తప్పకుండా విజయతిని ఈతోండు. ఆ తర్వాత ఇంకా ఈ పరిచర్యతికి వాసి ఇలా సంవత్సర గడిసి అంజనకు అస్కే మరి మామిని బేనొరత్కు, మీరు ఆ నాటెంకి దాయటం దేవుడి చిత్తం అయ్యో. అలాగే మీరు ఈ పందే నిత్తాలిరి ఇంచుకెచ్చి కెత్త మరి అందుర్గిన ఆ కెత్త ఓరు మళ్ళా కొంతకాలత్కి దేవుటే పందిని ఊడ్తస్కే, దేవుడు వాడుకుండని విధానతిని ఊడ్తస్కే, మరి ఓరి ఓరి నిజంగా దేవుడు ఓరికిత్త గొప్ప మనసే విధేయతే, ఓరికి దేవుడిత్త ఆ గొప్ప మనసుని పేసి దేవుడికి మహిమ. పెద్దటోరాసి మంజిగిన ఓరు బెచ్చు మరి దేవుటి పందిని ఊడి మమ్మ ఆ రోజు ఇలా తిరిత్తము, కానీ ఇంజే మిమిని దేవుడు వాడుకొంచునోడు. అందుకు మమ్మ బెచ్చు సంతోషిస్తున్నాము. మీరు దాయటం దైవ చిత్తమే, అస్కే మాత్రం మమ్మ అలా అనుకుట్టము. కానీ మిమిని ఎన్నుకుట్టది దేవుడు గనక, దేవుడు పందే నమ్మకంగా మినిరి గనక దేవుడు మిమిని వాడుకొనుజునో ఇంజరే తిరియురు వాదటం మననింకా మన బేదు గొప్ప పని తుంగ్తాడు ఎత్త దానికి నడిపిసు గాని మనడు దేవుడు పందే ఇంకా విధేయత తోపిసురే, ఇంకా కృతజ్ఞత కలిగి మందవలింజరే, ఇంకా దేవుటగ్గ ఒదిగి ఆ బెచ్చో గొప్ప గొప్ప పనిగిని ఇంకా మన పొర్రొ బెచ్చో భారం మిందే బాధ్యత మిందింజరే, తెలిసి కుణిజి ఎరిగి దేవుడు పందె సెంక మున్నెడికి మెర్రటంతకి, మున్నెడికి దాయటంతకి దేవుడు బలపరచని విధానము చాలా గొప్పంగా మంతే. ఇలాంటవు మనడు యెహోషువ ఇందని ఈ పుస్తకతే బెచ్చుకో ఊడితడు. దేవుడు మనని మీమిని బలపరచని విధానం, మనని ధైర్యం పరచని విధానము, అలాగే దేవుట్టే విజయతిని మనడు బేలా ఊడితడెత్తది. మన స్వతహాగా మన బలమా, దేవుడి విధేయత తోపిస్కు, దేవుడే వాసి, దేవుడే మన తరపుని విజయతిని ఈతోండా ఇత్తవు బెచ్చుకో నేర్చుకుంటాడు. మరి మీరు సిద్ధపరముటు, దేవుడు తప్పకుండా మీమిని, మరి మీరు బెచ్చుకో ముచ్చటికు, బెచ్చుకో కబుర్కు నేర్చుకుంటీరి ఇంజోరే నన్న దేవుటగ్గ ప్రార్థన తుంగనను. నన్నగిన బెచ్చో ఆశతోటి మినను, బెచ్చో ఆసక్తిగా మినను. బారిత్కు దేవుడు మరి క్రొత్త ఓరిని ఐగుప్తు ఇందని ఆ బానిసత్వం నుండి, ఆ దుఃఖత నుండి విడిపిసి, ఆ కొత్త దేశతిని, ఓరి కొత్త దీవెనకు ఈదని ఈ పుస్తకతే మనడు బెచ్చుకో నేర్చుకుంటున్నాడు. మనడు కూడా మరి దేవుడి సెంక మనందరిగిన నిచ్చి మరి పరలోకతికి దాయటంకి సిద్ధపరసనాడు. అలాగే పరలోకతే దేవుడు ఈదని మరి దాని సెంక మనడు కూడా యెహోషువ ఆత్మీయ పోరాటమిత్త యుద్ధం తుంగురు వత్తుండు. మరి ఆ రోజు ఇశ్రాయేలు ఇందన మనుషులకిని తరపుని, దేవుడు పిల్లని తరపుని యుద్ధం తుంగురు వత్తుండు. అలాగే మనడిగిన యుద్ధం తుంగనడు. ఈ ఆత్మీయ యాత్రతే, ఈ అరిదే, ఈ యుద్ధతే విజయం మనదే. బెస్కత్కన్ గుర్తు వాటటి, దేవుడు పిల్లనద్దే విజయం. మీ మున్నె బేలాంటి అడ్డుబండ బలమత్తవు వాసి మీ మున్నె నిచ్చి మీమిని కృంగదీసన మాట బెచ్చుకు కెత్కన్ విజయం మీవదే. దేవుడు పిల్లనీర అత్త మనదే విజయం. బారిత్కు అచ్చ ధైర్యం మనకి బాతదిత్కు దేవుటిని పేసి ఓని పొర్రొ నమ్మకం వాడతాడు. మాట ఇత్త దేవుడు దాన్ని నెరవేరిస్తో. అందుసెంక ఓని మాటత పొర్రొ మనకి విశ్వాసం, ఓని మాటత పొర్రొ మనకి విధేయత మిందే గనక దేవుడు తప్పకుండా మనని గొప్పంగా నడిపిస్తుండు, మిమ్మిని గొప్పగా నడిపిస్తుండు, గొప్పంగా నిలవాటితోండు. మీకు మున్నె ఓండు నడుసురే, బెచ్చుకో విజయ మీకు ఈసురే మున్నెడికి నడిపిస్తుండు. అరిసంజురు మత్కన్నా అరిసి దాయిన దాటిగిన పాట నేర్పిసురే మున్నెడికి అబ్బెరికి పేసొయ్తుండు. అలాంటి దేవుటిని మనడు తెలుసుకుంజి మినడు. బెచ్చో మనోరు అనుకుంటారు, ఇలా డిగ్గి అత్తడింజరు, కానీ డిగ్గి దాయిల్లడు. దేవుడు మనను పొర్రొడికి తేచి మినో ఇంజరు దాని అర్థం. మనందరిగిన దేవుటి కాల్కినగ్గ గనక విధేయత తోపిస్కు గొప్ప విజయ ఊడోరు మున్నెడికి పేసైతుండు. కణుకు పిమ్ముటు, ప్రార్థన తొంకటు. ఏసయ్య, నీకు వందనకు ఇద్దు ప్రభువా. నేడు ములిపే నీ మాట కేంజూరు వత్తము అయ్యా. మరి బెచ్చుకో సరంగు మా చుట్టూ మందని ఆ మనుషులకు మామిని కృంగదీసొచ్చు. మున్నెడికి దాయటంతకి దాయకుండా అడ్డుపరతొచ్చు. కానీ నీ పొర్రొ, మనుషులకిని పొర్రయ్యా, అయ్యయ్యా, మమ్మ నమ్మకం వాడుతుంది, నీ పొర్రొ వాడతాం, నీని నమ్ముతాం, నీని నమ్మి నడసనం గనక విజయం నిమ్మ ఈతిని ఇంజోరు ఆశపరసనం. నీ పిల్ల బేనురత్కు ఆశతోటి ఎదురూడనురు, ఓరినందరినికి నన్న నడిపిసా. అయ్యా, ఈ మాట కేంజని మరి బెచ్చో మంతిని గొప్పంగా మున్నెడికి నడిపిసని దేవుటిని. ఎన్నుకుట్టది నిమ్మ, ఏర్పాటు తుంగ్తది నిమ్మ, కరంగ్తది నిమ్మ గనక నీ పిల్లంకి విజయం ఈసొరే నిమ్మ మున్నెడికి నడిపిసింజొరే ప్రార్థన తుంగనం. మరి నాడితే నుంచి మమ్మ యెహోషువ ఇందన పుస్తకతిని నేర్చుకుండటంతికి సిద్ధపరసనమయ్యా. నిమ్మే మాకు నేర్ప. దాంటి మందని గొప్ప గొప్ప దీవెన నీ పిల్లంకి మాకందొరిగిన మమ్మందరిమిగన పొందుకుండటంకి సాయం తుంగ ఇంజొరే. మీరే మున్నెడికి నడిపిసటింజొరే. మా మా పిల్లని ప్రాంతకినన్నిటినీ నిమ్మ జ్ఞాపకం తుంగ్కున్నయ్యా. ఓరినందరిని విడిపిసొరే, ధైర్యం ఈసొరే, సాయం తుంగొరే, మున్నెడికి నడిపిసింజొరే. ఈ మాట అంతా ఏసైతే పెదిరితే తలపురమినం తండ్రి. ఆమెన్.